এ কয়দিন অইছে 5 লিটার তেল, 4 লিটার, 4 লিটার তেল আনলাম তোর, কয়দিন অইছে? আমি যদি বাগার বাগার করো, বাঘে কইছে কি, তেল লাগে না নি বাগার দিতে? বাগার তুই আমার যে জ্বালালো, বাগার তুই আমার যে জ্বালা, আমার যে বাগার জ্বালা, তেলের দাম বাড়ি গেছে, এখন আমি কিতা করতাম? কাম করলাম রে। আহা। ওটা। আইরে টেকা, হ্যাঁ। আইরে পয়সা। টেকা পয়সা আমারে যা করলো। তাই তো ঘুমায় আরামে। খবর তো কইতে পারস না বেটি, ঘুমা, ঘুমা। আইসো তো আমারে, আমার টেকা পয়সা নাই করি, আমি নিজে ঘরো কাম করি। আর তুই ফুটানি দেখা, আর ঘরো বইয়া দেখা, দেখা, দেখা গো, দেখা, দেখা। আইরে টেকা আর আইরে পয়সা রে, পয়সা। টেকা পয়সা যা করছে, টেকা পয়সা যা করছে রে। হ্যাঁ, আমি টেকার চিন্তায় কোন জিনিস চোখ করবো? এদিন তুই বুঝবে আমি কি জিনিস আছলাম। যা। টেকার চিন্তায়, পয়সার চিন্তায় আমার রাইত দিলে ঘুমে ধরে না। ভাই, ভালা আছইন নি? কিতা খবর? না বা, আমি তেলের দায় গেছলাম, দেখো না কি বাড়া বাড়ছে তেলের দাম, পুরা ডাকাতি। প্যাকেটের দাম বেশি দেখিয়া, এটা প্যাকেট নাই না, আমি খোলা তেল আনি নিছি, কারণ একটা খাইয়া তো জীবন বাঁচাইতে অইব তো। খুব বেশি দাম, ওই খোলা তেল আমি গিয়া আমি আনলাম, লাইনও খাড়াইয়া গিয়া আনছি আমি। তো এর লাগি দাম বাড়ছে, এর লাগি খোলা তেল খাইরা। হয়। তেল আনছি। আমি গেলে কিতা পাইমুনি? আচ্ছা, যাও, তুমি লাইনো গিয়া খাড়াইলে তেল পাইবায়। আমি আচ্ছা। বহুত সময় খাড়াইয়া আনছি, যাও তুমি। তে দেখি আই আমিও। আচ্ছা। আচ্ছা, আমি গিয়া দেখি, খোলা তেল আনতাম, মানে, যত দাম হয়, আমি গিয়া প্যাকেট লিটার আনমু গিয়া। দেখি আই। দোকান খোলা আছে, দোকানো যাইতাম আনতাম আমিও। আচ্ছা, তো যাও, অসুবিধা নাই, কিতা আনতা? তেল আনতাম, আনতাম। তেল আনতা, আচ্ছা, যাও, আমি কইয়া দিমু নে, কমাই রাখবো নে, আমার তো দেরি অইযিবো। আচ্ছা, তে আমি আইরাম। আচ্ছা। আল্লাহ, কাম করলাম রে। আহা, ওটা। ওই, ওই, ওই। হ্যাঁ, খেয়াল করবা গিলা। মানে, আমার সামনে আও না, কান্দাত আও। ও, নাও। ই কিতা? ওই না, তেলের দাম বাড়ি গেছে। দাম বেশি, আর তা খোলা তেল আমি লই আইলাম গিয়া। দামে আমার, দাম হুনিয়া আমার মাথা নষ্ট অই গেছে। পুরা ডাকাতি রে ভাই। ই কিতা? হ্যাঁ। হাছানি তেলের দাম বাড়ি গেছে? হয়, হয়, এটা খোলা তেল আনছি আমি। দৌড় বেটা। বিশ্বাস হয় না। হুনো, হ্যাঁ। যাও, লাইনো যাও। হ্যাঁ। লাইনো গিয়া দাঁড়াই আর তেল আনা লাগে, চালা যাও, পরে আরো বাড়ি যাইব। যা, যা। আটে স্টক করে আরো মরি যাইবা। হয়, হয়। খাইয়া কাম পাই যাতো কইয়া, যা। হ্যাঁ? তেলের দাম বাড়ি গেছে কি? যা, যা, কের তেলের দাম বাড়ি তো? যা রে ভাই রে ভাই, তুই যাগি রে ভাই, আমার ধার থাকি যাগি ওরে, যা। যা, যাগি, যা। বাড়ি যাক, বাড়ি যাক, যাগি, যা। দাম বাড়ি গেছে, দাম বাড়ি যাবে, দাম বাড়বে। 5 লিটার এনে দিছি গরু স্টক করে আরি। দাম বাড়লে তুই কিনা খাইবে দামে, আমি দামে খাইমুনি রে। আমার ঘরো তো স্টক আছে, 5 লিটার। আমার বউয়ে ঠিকও বাগার দে। মাশাআল্লাহ বাগার দে। কেডা বা? কেডা রে বউ? ভালা আছো নি বা? ও ভালা, কই থাকি আইছো? গেছলাম ভাই বাজারো। হ্যাঁ। এক দোকানো গেছলাম, গিয়া দোকানো তেল পাইছি না, বাজার। ও না, আমার সামনে আও, আমার সামনে আও। বাজারো গেছলাম, গিয়া তেল পাইছি না, 1 ঘন্টা লাইনো বইয়া। হ্যাঁ। লাইনো তেল পাইছি না, আবার ফিরিয়া আইছি। মনো অয় এক 50গো সিরিয়ালো। হুনো বে মাতের নমুনা। হে কইছে কুলা তেল, আর গিয়ে কয় সিরিয়ালো বইয়া আইছে তেলর লাগি, তেল পাইছে না। 2 ঘন্টা। বাবা অকল, তোরা মাথা নষ্ট করিলে ভাই, তোরা যাওগি। যাও। পুরা 2 ঘন্টা বইয়া। ওই, বইয়া আইছে 2 ঘন্টা। সিরিয়াল মিলে না। আমার ঘরো তেল আছে স্টক রে। আমার ঘরো স্টক আছে। 5 থাকি 6 লিটার তেল স্টক আছে আমার ঘরো, আমার কুনু টেনশন নাই রে। ও, যাও, যাও, তোরা যাও। তোরা কে দামে কিনা খাও, আমি আগেও কিনা তো রাখছি। 5 থাকি 6 লিটার। কুনু টেনশন নাই, আমার বউয়ে নিশ্চিন্তা বাগার দিব। যাও, যাইগি বাড়িত। কেরাম রে। চাচা, চাচা, হ্যাঁ। চাচা, হইছে না নি? হ্যাঁ। তেল লইয়া দিতা না, আজকে তোমার খবর আছে। কিতা কইলায়, কিতা কইলায়? চাচিয়ে কইছে না নি, হ্যাঁ। তেল লইয়া দিতা না, আজকে তোমার খবর আছে। দেখরায় নি, দেখরায় নি? 4 লিটার তেল আইলে তো স্টক ঘরর মাঝে, কুনু চিন্তা নাই, তোমার চাচিয়ে খেছিয়া বাগার দিব। ওহ, কি ঘ্রাণ পাইবায় তোমরা, বুঝছো নি? তোমরা যদি তেল নাই, তোমরা তেল গেলে যাও, আপনার তেল আছে রে বাবা, স্টক আছে। যাও, যাও মি। আইছো খবর লইয়া, চাচিয়ে কইছইন আমারে বুঝি খবর করবো। তেল আমি তো স্টক আনি আমার ঘরো। তেলর অভাব নেই। আমার ঘরো তেল আছে রে, আমার ঘরো তেল আছে। আমার ঘরো তেল আছে রে, আমার ঘরো তেল আছে। আমার কুনু চিন্তা নাই, আমার কুনু চিন্তা নাই রে, আমার ঘরো যে তেল। দাম বাড়তে, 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 যত বাড়ুক তেল শেষ হইতে নাই। খবরটা লইলেই আগে বড় বস্তা। এ কইবে? হ্যাঁ। তেলর কথা বারে বার কিতা দিকা? কিতা অইছে? খালি চিল্লাইরায় কিতার লাগি তুমি, হ্যাঁ? ফুয়ারে দিয়া পাঠাইলাম খবর দিয়া তেল আনতায়, তুমি তেলর নাই কুনু খবর আর উল্টা পাল্টা মাতরায়। মিজাজটা তো তাই গরম করি ফালাইলিছে। গরম করতাম কিতা? আবার লম্বা মাতে বে। কইলাম তো তেল নাই, তেল আনতায় তুমি, তুমি তেল আনো না কিতার লাগি, হ্যাঁ? এ কয়দিন অইছে 5 লিটার তেল, 4 লিটার, 7.5 লিটার তেল আনলাম তোর, কয়দিন অইছে? খালি যদি বাগার বাগার করো, বাগার কইতে কি আর তেল লাগে না নি বাগার কইতে, হ্যাঁ? বাগার তুই আমারে দিয়া দিলা লো, বাগার তুই আমারে দিয়া দিলা। আমারে দিয়া বাগার দিলা, তেলর দাম বাড়ি গেছে, এখন আমি কিতা করতাম? আমি তো সব বেটে কইছি, আমার ঘরো স্টক তেল আছে, স্টক তেল আছে, তুই কাম করলে কিতা? তুমি জানো না বাগারো তেল বেশি লাগে? এই মাতিস না, এই মাতিস না, লতকাবিরের ফুড়ি, হেমানের ফুড়ি, তুই মাতিস না। তোরে আমি এখন বাইরে ইয়া, আমি তোরে এখন জীবনের, তোরে আমি এখন জীবনের বাইতে লাইমু, আমি এখন আমার মিজাজটা খারাপ করি দিছস তুই, বুঝছস নি? এই কবিস নি, আল্লাহ মাতিস না, চুপ থাক। খালি, ও, তেল ছাড়া আমি তেল, একটু তেল কম দিলে তুমি দেখো কিন্তু আমি পানি দিয়া তোমারে টাইন দিছি না নি? আর হায়, হায়। তুমি চিল্লাইরায়। হায়, হায়, মারি লইছে রে। মারি লইছে, তুই আবার মাতরে কেনে লো? তোমারে এদিন আমি কইছি তেলর দাম বাড়বার আগে তুমি তেল আনো, তেল আনো, তেল আনো, তুমি আমার কথা শুনতে না, কইলে খালি তেল আছে, তেল আছে, কানো তেল আছে, তুমি আমারে দেখাও চাই। ইস, কেনে যে মাতের রে, কেনে যে মাতের, আমার বুঝি আমি যাইরাম গি এখন, এখন আর মাততাম না তোর লগে। এখন যদি মাতি তোরে মার্ডার করি গেল, আমি তেলর দায় ফাঁসি দিমু, তেলর দায় ফাঁসি দিমু। আমি সবরে কইছি আমার ঘরো তেল স্টক আছে, সবরে কইছি স্টক আছে। তেলর দায় তুই আমারে আত্মহত্যা করাইস না, করাইস না, আমি যাইরাম গি। তে খাইও না আর করো। এ খাইতাম নায়, এ খাইতাম নায় বেটি, এ খাইতাম নায়, তোরে আমি তো বেটি খাইতাম নায় আমি, আমি খাইতাম নায়, আমি যাইরাম গি, খাইতাম নায়। থাক তুই করো। ও সে আমারে বিগড়াইছো না নি রে, আর আইও খাওয়াত, কইও খালি খাইতাম, আমারে বাগার দিয়া খাওয়া। খাওয়াইমু নে বালা করি, আখেরি খানি খাওয়াইমু তোমার, জন্মের খানি খাইবা। লম্বা মাতরে লো বেটি, লম্বা মাতরে, লম্বা মাতরে, লম্বা মাতিস না, লম্বা মাতিস না। বুঝি খালি খবর পাঠাইবে, কুনুখান আমারে তুকাইবে। যে বুঝিস তোর কাম শেষ, আমিও শেষ। অইছে, যাও, যাও, তেল দিতে পারতা না। এই যাইরাম গি। যাও, এবার দরকার নাই। যাইরাম গি, থাক, তুই থাক। আমার বুঝি তেল নাই, আমার বুঝি তেল নাই, তাই আমারে কিতা কইলো? ও, আমার তেল নাই। হ্যাঁ? আমার নাই রে বা, আমার ঘরো কইতেছে তেল নাই। একটা দিয়া তা মাইতো না, যেটা জানো নাই তা মাতো আইয়া। তুমি কই গেছলায়? আমি গেছলাম রে বা বাজারো, তেল আনতাম। ও ভাই, আমার সামনে আও। ও নাও, সামনে ভাই মাতো। তুমি তেল গেছলায়? আনতাম করি গেছলাম, তেল আনি কেউ পাইছি না। লাইনো ভাইয়া, ও উবাইতে উবাইতে কাম বিনাশ। কের লাইন? তেলর লাইন। তেলর লাইন, তেল কিতা অখন লাইনো দিয়া বেচে নি? তে মানুষ লাইনো খাড়া অইয়া তেল পার না। বুঝছো নি কিতা কইছি? এখন লাইন বাক্কা লম্বা। মানুষে তেল পার না, অখন মানুষ আরো ফিরি ফিরি আইয়র, আমিও ফিরি আইছি। আর তেলর যে দাম, ই কিতা কয়? দাম অইনা মাথাত ধরিছে। তেলর দাম আছাউ বাড়ি গেছে নি? অয়, অয়। ইন্না লিল্লাহি, তুমি পাইছো না নি? পাইছো না নি? ফিরি আইছি, দাম অইনা। তেল নাই? নাই? না বা। ইন্না লিল্লাহি ওয়া ইন্না, ওরে। কিতা অইছে বা? কিতা অইছে রে? হ্যালো, ভাই। আসসালামু আলাইকুম। আপনাদের সামনে আমরা একটু গল্প করছি, এই যেমন তেলের বিষয় নিয়া। তবে একটা জিনিস আপনাদের কাছে অনুরোধ করতেছি, তেলের দামটা একটু কমান। আমাদের মতন গরিব আমরা বাঁচতে হবে, এবং কি তেল কিনা খাইতে অইবো। বাগার দিতাম তিনটা, এখন দুইটা দেওয়ার মতন তৌফিক আমরারে দেউক্কা। ইঞ্জেকশনের ফুস দি ডেগের তলার মাঝে তেল দেওয়ার মতন ক্রেডিট আমরারে দেইন না যেন, তাতে ডালিয়া দিতাম পারি, ওলা সিস্টেম আমরারে তেল দেউক্কা, তেল বেচউক্কা। আসসালামু আলাইকুম, আপনাদের কাছ থেকে আমরা বিদায় নিতেছি এই নিয়ে। আশা করতেছি আপনারা তেলের দাম কমাইবেন।